보이실까요? 세라를 닮은 세레마 한 마리가 또 육축기에서 이제 파각을 약간 해서 제가 부화기로 옮겼어요. 부화기로 옮겨서 잘 태어났습니다. 와, 신기하죠? 근데 그 알껍질이 엉덩이에 약간 붙어 있으면 억지로 띄시면 절대로 안 되고요. 알껍질을 살짝 부셔서 띄시면 모를까 절대로 그냥 띄시면 안 돼요. 아무튼 그래서 가장 끝부분을 가위로 살짝 잘라서 제가 알껍질을 분리시켜 놨습니다. 아무튼 무사히 잘 태어났어요. 네, 제가 내일 또 찍어서 보여드리도록 하겠습니다. 건강하겠죠. 아무튼 내일 또 봐야지 될 듯 합니다. 좀 이따 이제 육축기로 옮겨 놔야지 되겠죠. 네, 감사합니다. 지금 온도는 37도인데 37도가 아니라 한 37.3도 정도 된다고 하시더라고요. 잘 태어난 듯 한데 내일 다시 찍어서 보여드리겠습니다. 감사합니다. 세레마요. 세상에서 가장 작은 닭 세레마.